รือว่าพ่อตู้ลาวบ่อยากมาบ่จักเนาะ ก็บ่ฮู้ ย่านลาวแบบว่าเครื่องของลาวหลาย ลาวสิจั่งใด หรือว่าลาวสิให้แต่น้องมะลิมานอนอยู่พี้บ่เนาะ ถ้าว่าลาวบ่มา น้องสิมานอนได้อยู่บ่นี่ ถ้ามีฟืนมีไฟก็นอนได้ นอนได้เนาะ โดย คือตอนนี้น่ะบ่มีไฟพี่น้องเอ้ยเนาะ ทางน้องเพิ่นมานอนก็ย้านแหน่ เป็นผู้หญิงแหน่เนาะ โดย เพราะว่ามันมืดได้พี่น้องเอ้ย ถ้าว่ามีไฟโซล่าร์เนาะ ดอกหนึ่งสองดอกเพิ่นก็สินอนได้อยู่ เอา บัดมานอนมื้อนั้นเด้ซะ อันนั้นมานอนกับเอื้อย นอนกับเอื้อย โดย โอ้ เอาพี่น้องเอ้ย โอ้ เมือปะของข้อยมา จับไปจับมาบัด คือว่าไปเองบัดนี้เนาะ กราบสบายดี สบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC ทุกท่านทุกคนเนาะ พบพ้อกับช่องบ่าวเผย มื้อนี้ก็อยู่ที่บ้านเฮือนซานของน้องมะลิเนาะ แล้วก็พ่อตู้เพิ่นพี่น้องเนาะ ที่ว่าเฮามาพากันมาแอ้มพาให้มื้อนั้นแหละพี่น้องเอ้ยเนาะ ก็ถือว่าหลายมื้อหลายวันแหละบ่ได้ลงมาพี่น้องเอ้ย มื้อนี้ก็ลงมานำกันหลายคนอยู่เลยพี่น้องเอ้ยเนาะ หกคนพุ้นแหละพี่น้องเอ้ย ก็ถือว่าซุ่มแซวกันหลายคนอยู่มื้อนี้พี่น้องเอ้ย ฮะ เปิดกล้องบ่นะ เปิดกล้องแล้วนี่เนาะ เอานี่เลยนะ โอ้ยเนาะ ใช้น้องมะลิเพิ่นอยู่อยู่หรือว่าเนาะ เงียบๆหน่อยหนึ่งพี่น้องเอ้ย มื้อนี้ก็ได้เนาะ ไปอัปเดตเบิ่งเฮือนซานบ้านช่องเพิ่นแหละพี่น้องเนาะ ได้ยินข่าวว่าทางบ่าวแสนเพิ่นสิอิหยังให้ดำเนินการเรื่องยกย้ายเนาะ ให้มานอนอยู่พี้เนาะพี่น้องเอ้ย แต่ว่าทางได้ยินข่าวว่าทางน้องมะลิเพิ่นน่ะมานอนก่อนแล้วว่าซั่นเนาะ มานอนก่อนแล้ว ยังแต่ทางพ่อตู้เพิ่นเนาะ เพราะว่าเครื่องของลาวอยู่พุ้นก็ถือว่าหนักหนาพอสมควรพี่น้องเนาะ ก็เพิ่นสิขนมานี่ก็มื้อหนึ่งย่านบ่เบิดอยู่พี่น้องเอ้ยเนาะ ถ้าว่ารถเป็นรถกระบอกกระบะเฮานี่ก็คือสิหลายเที่ยวหั้นนะพี่น้องเนาะ รุ่นใช้รถ 10 ล้อพุ้นแหละมาพี่น้องเอ้ย สิมาเบิดหั้นนะ สมบัติลาวนะ ถือว่าลาวเป็นคนผู้เฒ่าผู้แก่เนาะ แนวนั้นแนวนี้ก็สะสมไว้นะ บ่อยากถิ่มบ่อยากหยังพี่น้องเอ้ย เครื่องของหลายอยู่เนาะ สะสมของเก่านะเนาะ ของเก่าพี่น้องเอ้ย ทีมงานเนาะ มาดีเด้อ สาวเชียงนา บ่าวคำ บ่าวแตน ผู้บ่าวก็มามื้อนี้เนาะ บ่าวสาลี ไหนบ่าวสาลี ฮะ เขาเห็นคลิปเจ้าไปหา คือหาหมอหากวดเป็นจั่งใด ไปเป็นหลายโรคอยู่ หลายโรคอยู่ ไปเป็น เป็น โรคเหรียญบ่คักเนาะ เป็นหลายโรค เป็นโรคตับ ตับ โอ้ ตับใหญ่แน่ อ๋อ ตกใจแท้ ไขมันอุดตับอีก ไขมัน เอ้า เป็นเพิ่นคลิปเพิ่นลงไปนะ ไปหาไปกวดหั้นนะ ถามเบิ่งว่าเป็นหยังแหน่ คือไปกวดวะ ตะกี้ว่าเพิ่นมาไปพาเมียไปฝากท้องฝากหยังใช่หรอ บ่แม่น บ่ได้เป็นบ่าวสาลี เอ้า วานนี้คือไปนำกันอยู่ดีๆว่ะ คือบ่เห็นเว้าที่ใดว่ะ เจ็บตัวนี้ยังเจ็บอยู่นี่ อ๋อ แล้วก็หมากไขลังอักเสบ คือเว้าแล้วเจ้า เจ้าต้องลดน้ำหนักเจ้า โอ้ เจ้าอ้วนหลายเจ้าน่ะ แล้วก็มีอันหยัง จะเอิ้นหยังอันนี้ เส้นบ่ อันไขมัน กล้ามเนื้อ กล้ามเนื้อนี่ กล้ามเนื้ออักเสบอีก บ่ สองข้างเลย ไขมันนั่นแหละ อ้วนหลาย ตึงหั้นนะ เจ้าต้องแล่นแต่ละมื้อ ต้องแล่นบ่ เออ แล่นเนาะ อ้อมเลย เป็นนั่นแล้วย่างไปย่างมาจักไกล โอ้ บ่ได้ย่างเด้ เออ ป้า สุดท้ายขี่เอ้ย เป็นย่างนะ เออย่างออกเข้าเฮือนแล้วนี่ แต่ละมื้อเนาะ มันเป็นย้อนวันนั้นนะคือว่า บ่ย่างเขาก็ออกกำลังกายเด้อย่าง ย้อนว่าเจอย้อนว่าเป็นเรื่องมัน แสดงว่าเจอหลายโรคอยู่มื้อนี้ หลายโรคเนาะ แม่น สามโรค สี่โรค อ๋อ อันแรกๆก็ตับเนาะนี่ โอ้โห ตับใหญ่ เว้าบ่เป็นตาย้านโลดเนาะ เว้าบ่ตายเนาะ ตับใหญ่แล้วก็มีไขมันอุดตับ แล้วก็ เฮ็ดไปกวด เป็นนิ่ว มันเห็นโลดเนาะ นิ่ว นิ่วอีก กวดแล้วมัน อันนี้ หลายอย่าง อักเสบ หมากไขลังอักเสบ อ๋อ หมากไขลังเป็น เพิ่นเอิ้นหยังก็ เปื้อนว่าซั่น เปื้อนบ่ แล้วก็มีกล้ามเนื้อ กล้ามเนื้อเกร็งว่าซั่น ตกใจยามข้อยก็ได้ โดย เอา จั่งใดก็รักษาดีเซาไวๆเด้อเนาะ โดย คลำแล้วอันใดมันกินบ่ได้ก็บ่ต้องกินเนาะ เออ คลำเอาว่าซั่น เอา าอยากดีอยากเซาได้พี่น้องเนาะ โดย นี่แหละ สุขภาพภายในเฮาบ่ฮู้เบิ่งบ่เห็นเนาะ แม่น ไหนก็ลำบาก ข้อยคิดเอาไปจะเจ็บแต่แอวว่าสิฉีดยาว่าสิเซาว่ะ ไปแล้วมีหลายโรคซ้ำบัด เจ็บแอวกันนะว่าซั่น เอาไปถามไถ่เพิ่นก่อนเนาะ เนาะ เจ้ากวดใส่ ใช่พี่น้องเอ้ย กล้องเฮามาฮอดมื้อนี้ก็คือว่าแดดคักแดดแน่เนาะ ไปเด้เนาะ นั่งหันหลังคักแท้เนาะ สบายดีเด้อเนาะ โอ้ ย้อนแสงไปทางนี้เว้ย น้องมะลิ สองคนมามื้อนี้เนาะ ทั้งน้อง ลืมเลย จีน น้องจีนเนาะ โอ้ มาแต่เช้าพุ้นบ่ เออ คือตอนนี้น่ะ น้องมานอนได้แล้ววะ นอนมื้อหนึ่ง นอนมื้อหนึ่ง โดย แต่โดนแล้ว แต่โดนแล้ว โดย เออ แต่มื้อนี้ก็เที่ยวมื้อนอนพุ้นแหละ หรือว่าบ่ได้นอนอยู่พุ้น เมือนอนอยู่พุ้น แต่มื้อใดสิพากันย้ายมาเลย น้องก็ยังบ่ฮู้ ถ้าฟังเบิ่งพุ้น คือว่าประตูมามื้อใดก็มาได้เลยเนาะ โดย แล้วทางประตูเพิ่นบ่ได้เว้าว่าสิมาเดือนใดมื้อใดบ่จ้ะ บ่ เออ หรือว่าลาวสิยากนำการขนเครื่องขนของเนาะนำบ่ น้องก็บ่ฮู้ บ่ฮู้ติ แต่ว่าทางน้องเพิ่นน่ะมานอนแล้วคืนหนึ่งเนาะ เปิดเบิ่งหน่อยเด้อ โดย นี่เด้พี่น้องเอ้ยเนาะ เสื่อนอนหมอนมุ้งทางน้องเพิ่นก็มานอนแล้วพี่น้องเอ้ย แต่ว่ามันก็ปลอดภัยอยู่ดอกแหละตรงนี้ เพราะว่าบ้านเฮือนก็เพิ่นก็หมู่คู่เดียวกันใกล้กันพี่น้องเอ้ย แต่ว่าถ้ามื้อใดน้องมานอนมาพักมาเซาก็ทำความสะอาดนำเด้อน้องเด้อ โดย บ่อนป่าไม้บ่อนใดเฮาบ่นั่นก็พันออก บ่ให้มันหก บ่ให้มันบังอะนะ มันจั่งแปน แต่ว่าแนวใดคือได้ยินทางบ่าวแสนว่าสิอิหยัง ดำเนินเรื่องใบยกหยองยกย้ายมาซั่นบ่ โดย แต่ก็ยังถามประตูคือเก่าเนาะ โดย แล้วประตูเพิ่นไปแล่นนะบ่ ยัง ยังอยู่ โดย หรือว่าประตูลาวบ่อยากมาบ่จัก เนาะ ก็บ่ฮู้ ย่านลาวแบบว่าเครื่องของลาวหลายลาวสิจั่งใด หรือว่าลาวสิให้แต่น้องมะลิมานอนอยู่พี้บ่เนาะ ถ้าว่าลาวบ่มา น้องสิมานอนได้อยู่บ่นี่ ถ้ามีฟืนมีไฟก็นอนได้ นอนได้เนาะ โดย คือตอนนี้น่ะบ่มีไฟพี่น้องเอ้ยเนาะ ทางน้องเพิ่นมานอนก็ย้านแหน่ เป็นผู้หญิงแหน่เนาะ โดย เพราะว่ามันมืดได้พี่น้องเอ้ย ถ้าว่ามีไฟโซล่าเนาะ ดอกหนึ่งสองดอกเพิ่นก็สินอนได้อยู่ เอาบัดมานอนมื้อนั้นเด้ซะ อันน่ะมานอนกับเอื้อย นอนกับเอื้อย โดย โอ้ เลยนอนได้เนาะ โดย เป็นจั่งใดนอนคืนแรก ก็นอนหลับฝันดี เออ แต่ก็ว่าบ่ได้ฝันหยัง บ่ได้ฝันหยัง เออ ก็บ่ได้คิดย้านติ บ่ เออ เอา ก็เฮาก็เริ่มทยอยทยอยมาอยู่มาพักมานอนแล้วพี่น้องเอ้ยเนาะ มันเป็นดินเป็นดอน เป็นบ่อนเฮาอยู่เฮาพักเฮานั่นแหละ ก็มานอนทำความสะอาดนำ แล้วก็ เพราะว่าคนข้างเฮือนเพิ่นก็ใกล้อยู่เนาะ ก็บ่เป็นตาย้านนะพี่น้อง รั้วก็คือว่าอ้อมนั่นเบิดล่ะ มีแต่ถ้าฟังทางประตูเพิ่นนั่นแหละเนาะ ว่าเพิ่นสิมามื้อใด สบายดีเด้อทางบ่าวจิต สบายดีพี่น้อง สิไปหาแม่อุตสาก่อน อ๋อ จะไปเฮือนแม่อุตสา แม่ สิเดินทางไปละเก้าว่าซั่น เดี๋ยวสิตามไปนำหลัง ไปหาลาวอยู่ แม่อุตสาก็บ่ได้ถามไถ่ลาวหลายเดือนนะ โอเค โอเค ไปก่อนเด้อ โอเค โอเค สบายดี ดีมีแฮง ดีมีแฮงเด้อ พี่น้องเด้อ เออ โอเค โอเค ว่าเดินทางปลอดภัยเด้อ บ่าวจิตเพิ่นมาก่อนพี่น้องเอ้ยเนาะ คือตอนนี้น่ะ ทางน้องเพิ่นน่ะสิมานอนก่อนก็ได้อยู่ แต่ว่ามันบ่มีไฟเนาะ บ่มีไฟ แล้วก็น้ำในก็มีอยู่ บัดนี้ก็เรื่องห้องนุ่งห้องน้ำหั้นแหละเนาะ มันก็ลำบากตัวนี้เนาะ เพราะว่าเฮาก็มันบ่มีห้องน้ำเด้ ถ้าเฮามาอยู่มาหยังดี มันต้องมีห้องน้ำ แล้วก็ฟืนไฟหั้นแหละพี่น้องเอ้ยเนาะ อ่ะ ต้องถ้ารอลุ้นรอถามทางประตูอีก ฮู้ว่าบ่าวแสนเพิ่นสิลงไปหาประตูเพิ่นบ่มื้อนี้ คือว่าลาวสิมาอยู่บ่มื้อนี้ คือนี่ใด ลาวว่าลาวสิมาอยู่ แต่ว่ายังบ่เห็น อ๋อ น่าสิเป็นขั้นตอนแลงๆ ซะพี่น้องเอ้ยเนาะ เพราะว่ามันแดดช่วงนี้ ย่านว่าประตูเพิ่นก็ขับรถขับลางมันก็ไกลเติบได้นี่เนาะ ไกลเติบเพื่อสิมาฮอดพี่น้องเอ้ย คักแท้บัดนี้พี่น้องเอ้ย ลืมเบิ่งห้องนั่นแหละเนาะ เบิ่งห้องนี้หน่อยเด้อ โดย โอ้ ทางเฮ็ดนี่นะคัก ผู้มีฮอดต้นมะพร้าวผู้อยู่นี่ โอ้ ก็ลาวก็ค่อยขนมาเบิดแล้วเนาะ นี่เป็นหม้อเป็นถังน้ำ ถังน้ำนี่ ต้องว่าท่านเพิ่นมาซื้อมาให้ใหม่แล้วว่า คักๆ เจ้ามานอนกับเอื้อยมื้อนั้นติ เอื้อยนอนห้องนี้บ่ โดย เจ้านอนห้องนั้น โดย ย้อนแสงทางนี้ บ่ฮู้ว่าลาวสิมาได้บ่เนาะพี่น้องเอ้ยเนาะ ระหว่างอยู่พุ้นกับอยู่พี้ ตัวใดสิม่วนกว่ากัน อยู่พี้แหละ อยู่พี้บ่ โดย อ๋อ มีหมู่มีหยังเนาะ เพราะว่าอยู่หั่นมันก็ คือเว้าแหละ ทางบ่าวเผยไปเห็นอยู่พี่น้องเนาะ มันก็ มันอยู่ในเนาะ แล้วก็มันมีตึกมีหยังบัง แล้วก็มันจั่งเฮาสิไปนี่ แต่อันนี้เฮาคอยเห็น โอ้ย ขาดอย่างเดียวเนาะ น้องเพิ่นว่าถ้าว่ามีไฟก็มานอนได้อยู่พี่น้อง กับเอื้อยกับหยังนั่นแหละ เพราะว่าเฮาก็เอาเครื่องเอาหยังมาหลายเลยเด้ ที่นอนหมอนมุ้งมีแต่ข้าวน้ำ ในเครื่องครัวเครื่องหยังนั่นแหละ เสาปูนตัวนั้นมันคือหักอะเนาะ ฮะ บ่ฮู้บ่ เออ กินข้าวแล้วบ่มื้อนี้ กินข้าวกับหยังมื้อนี้ ยังบ่ทันได้กิน ยังบ่ทันได้กินอยู่ โดย เออ รบกวนน้องเพิ่นหลายแต่บ่จักอันนี้เนาะ พากันให้กินแต่งกินได้ไหม บ่เป็นหยัง ฮะ ยังบ่อยาก แม่นบ่ ยังเว้าอยู่ท้องฮ้องจอกจอกอยู่ไหวเด้เนาะ โอ้ อายแล้วมาก็หิวข้าวแล้วเนาะ บ่เป็นหยังพี่น้องเอ้ย เพิ่นก็ให้ทางน้องเพิ่นให้ข้าวกินน้ำซะก่อนเนาะ ถ้ารอทางประตูมา น่าจะเป็นตอนประมาณ 3-4 โมงพุ้นจักเวลาสิมา เพราะว่ามันแดดแฮงได๋พี่น้องเอ้ย ประมาณนี้แหละพี่น้องเอ้ยเนาะ ถือว่าถ้าฟังเบิ่งทางประตูเพิ่นว่าเพิ่นสิยกย้ายมามื้อใดเนาะ แต่ว่าทางน้องมะลิเพิ่นน่ะ สุดแล้วแต่นำประตูเนาะ ประตูมามื้อใดก็มาเนาะ โดย แต่ว่าทางน้องมะลินี่มาก่อนแหละ มาทุกมื้อบ่นี่ บ่ ฮะ คันมีรถก็ได้ออกมา คันบ่มีรถก็บ่ได้ออกมา เอ้า เจ้าบ่ได้มีรถบ่ บ่ ทางน้องอันใด รถมานำไผซะนี่นะ มานำหมู่ รถหมู่ รถหมู่ โดย ถ้าว่ามีรถก็คือมาคู่มื้อแหละเนาะ โดย อันนี้คือว่าน้องเพิ่นอยากมาพี้ แต่คือชวนหมู่มา สายรถหมู่มานำเนาะ โดย อ้าว นั่นแหละพี่น้องเอ้ย ตามติดตามรับชมเบิ่งตอนต่อไปพี่น้องเอ้ยเนาะ ว่าประตูเพิ่นสิมาบ่บัดนี้เนาะ โดย รบกวนน้องเพิ่น ให้น้องเพิ่นไปหากินข้าวกินน้ำก่อนเนาะ สบายดีเด้อเนาะ สบายดี โดย นี่แหละพี่น้องเอ้ย มันก็ยังจั่งใดเนาะ ให้น้องเพิ่นตอนค่ำเนาะ เฮาก็เอาหยัง มีคาดพี่น้องเนาะ มีคาดก็กวด ครับ จูดนำเนาะ ให้มันแปน มันจั่งคือแบบว่าเฮามาอยู่มาพักมาเซาอะนะ สับไปนำต้นไม้ต้นตอกว่าซี่ ก็บอกน้องเพิ่นอยู่พี่น้องเอ้ยเนาะ แนะนำให้น้องเพิ่นปัดกวดจูดนำ แล้วก็บ่อนใดเป็นพุ่มไม้ แล้วก็ให้น้องเพิ่นฟันออก มันจั่งบ่ได้บังหั้นนะ เอา สำหรับคลิปนี้ก็บ่มีหยังหลายเลยพี่น้องเอ้ยเนาะ มีแต่ทางบ่าวแสนเพิ่นมาถามเรื่องนั่นแหละพี่น้องเอ้ยเนาะ ยกย้ายมาอยู่พี้เนาะ ทางน้องมะลิเพิ่นก็ สุดแล้วแต่ทางพ่อตู้เพิ่นเนาะ พ่อตู้พามามื้อใดก็มา แต่ว่าฮุบเครื่องฮุบของมานะ มันก็สิยากหน่อยนึง เพราะว่าเครื่องของลาวมันหลายพี่น้องเอ้ยเนาะ คือทางน้องมะลินี่เพิ่น ทางน้องเพิ่นน่ะมานอนก่อนแล้วเนาะ ถ้าบางมื้อมีรถมาก็ได้มานอนเนาะ ลาวก็อยากมานอนอยู่พี้ แต่ก็มันอาจจะโล่งแน่พี่น้องเอ้ย ปัญหาแต่ว่าทางพ่อตู้เพิ่นบ่ฮู้ว่าเพิ่นสิไปยกย้ายมามื้อใดเนาะ แต่ว่าทางยกย้าย ยกย้ายได้อยู่พี่น้องเนาะ อันนี้น่ะ มันสิยากตัวขนเครื่องขนของลาวมาแหละพี่น้องเอ้ย มันใช้เวลาเป็นมื้อเป็นสองพุ้นบ่จักแหละ เพราะว่าเครื่องของลาวหลายเนาะ คือทางน้องมะลิเพิ่นเว้าแหละพี่น้องเนาะ ว่ามานอนก็ได้อยู่ เพราะว่ามันยังบ่มีฟืนมีไฟเนาะ ถ้าว่ามีไฟแล้วก็มันต้องมีห้องน้ำห้องในได้พี่น้องเนาะ เพราะว่ามานอนก็ เฮาก็ต้องเข้าห้องน้ำห้องในเนาะ นี่ห้องน้ำก็ยังบ่มี ทีนี้สิมานอนกับฟืนไฟก็ยังบ่มี ก็ยากๆ เพราะว่าลำบาก เพราะว่าเพิ่นเป็นผู้หญิงแน่เนาะ ก็ย้านอยู่พี่น้องเอ้ยเนาะ เอา สำหรับคลิปนี้ก็ได้ขอตัวล่ำลาจบคลิปแล้วพี่น้องเอ้ยเนาะ ผิดพลาดประการใด กราบขอโทษขออภัยเลยพี่น้องเด้อเนาะ มื้อนี้มาหาน้องมะลิเนาะ แต่ว่าพ่อตู้เพิ่นบ่ได้มา ขอบคุณขอบคุณเด้อ FC พี่น้องที่เข้ามาติดตามให้กำลังใจทั้งบ่าวเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาบ่าวเผยไปพี่น้องเอ้ย อากาศแดดร้อนพี่น้องเอ้ยเนาะ เพราะว่าทั้งโทรศัพท์ของบ่าวเผยก็มันอยากดับ เพราะว่ามันอากาศร้อนเนาะ มันร้อนพี่น้องเอ้ย ใช้งานไปหลายบัดร้อน บัดเวลาถ่ายคลิปเนี่ยมันสิตัดไปเองเลยพี่น้องเนาะ หน้าจอ หรือว่ามันสิเป็นนำหน้าจอมันบ่ หน้าจอแตกพี่น้องเนาะ หน้าจอแตก เวลาเฮาอัปโหลดลงคลิปนี่ก็ลงใช้เวลาเลยพี่น้อง โทรศัพท์บ่าวเผยเนาะ เพราะว่าเฮาลงคลิปแต่ละคลิปนี่บ่ทันหมู่ หรือว่าบ่ทันทีมงาน เพราะว่าค่ามันหน้าจอแตก มันอยาก บ่ว่าไง มันอยากเออร์เลอร์แหละพี่น้องเอ้ยเนาะ นั่นแหละที่ว่าสาเหตุที่ว่าบ่าวเผยบางมื้อก็ลงคลิปโดนๆ น่ะ เพราะว่ามันเป็นนำโทรศัพท์พี่น้องเอ้ยเนาะ มันบ่คือเก่าหั้นนะ มันค่าหน้าจอมันแตก แล้วก็มันก็เลยลงคลิปช้า แล้วก็มันเวลาเฮาตัดคลิปมันก็อยากช้าหั้นนะพี่น้องเอ้ยเนาะ มันใช้เวลาเป็น 30-40 นาทีจั่งตัดคลิปแล้ว แล้วก็จั่งเรียงแล้ว เวลาลงนี่ก็โดนเนาะ โอเค ค่อยเป็นค่อยไปทั้งบ่าวเผยกับพี่น้องเอ้ย สำหรับคลิปนี้สบายดีเด้อพี่น้องเด้อ สบายดี